Why even try to justify leaving? Please invite us, Elkie. Bless you. Bless you. How do you say bless? 이게 없네. 이게 없네. 이거 진짜 블랙 와, 야 이걸 듣는 것도 대박이다. 비밀인 줄 알았는데. 야 이거 거의 뭐. 이건 쉬었어, 이거 되게 쉬었어. 아 우리 5점이야 지금. 5점이 득이야. 뭘 까요? 다 적응할 때 됐잖아요, 그죠? 너도. 죄송합니다. bless you. Thank you. 하고, 죄송합니다. bless you. Thank you. 하고. 생각합니다. 그래서 그 퍼센테이지 자 지금 1대0으로 앞서 쌍팀입니다. 예뻐진 호비도. 정확한 질문을 모르겠어요. Some kind of shop. Yeah. And we, give our trauma and we get something back. Bless you. Yeah. Thank you. Yeah. 느리 타요. 안 하네. 느리 타요. 안 하네. 황선단 캔장. 우리 황선단 캔장. 우리 황선단 캔장. さあ、それでは、よろしいですか？準備 OK？ はい。それでは行きましょう。ジョングクさん、起こしてください。どうぞ。何これ。寝言言ってる。 아이고, sorry. Thank you. Bless you로 외쳐. Bedelinsador, bedelinsador. 아, 운동을 제가 굳이 여기서 아, 왜 꼭 여기서 멈추는 거야? 아, 왜 자꾸 여기서 멈추는 거야? 넌 왜 재채기를 해? 갑자기 재채기. 야, 공기가 안 좋나 봐. 공기가 안 좋다니까. 야 돈 줬는데. 우와. 아. 했던 게 맞고 근데 그렇게 못했다는 게 참 아직 난 멀었구나. 덜 성장했구나. 내가 30살? 이건 잘못된 재치기의 습관입니다, 여러분들. 재치기를 할 때는 이건 잘못된 재치기의 습관입니다, 여러분들. 재치기를 할 때는 일자수로 재치기하는 게
뒤에서 준비를 해주시기 바랍니다. 자, 뒤에서 준비를 해주시기 바랍니다. 한 잔이면 줘. 한 잔이면 줘. 뒤에서 준비를 해주시기 바랍니다. 자, 뒤에서 준비를 해주시기 바랍니다. 자, 한 잔이면 줘. 한 잔이면 줘. 와, 재채기 한 거야? 참 어이가 없네. 지금 연차를 먹더니 재채기도 해요, 이제. 잠시만요. 수영 씨. 네, 안녕하세요. 우리 태태 친구. 야, 참고나 어마어마한 거 써놨다. 준비됐어? It's so short. He wants to skydive with that short hair. 불슈다. 아무튼 제가 세계 최초로 이런 상을 받게 돼서 거의 끝나갔는데 참 올 한 해 너무 많은 영광스러운 일들이 있어가지고 진짜 잊지 못할 한 진영 같아요. 죄송한. 저 완전 진영인데 저거? in the Instagram and Bless you. 이렇게 꽃 너에게 어울리는 시 제목을 들려줄게. 껍데기는 가라 신동면